నెల్లూరు జిల్లా కొడవలూరు మండలం రాచర్లపాడు గమేష్ ఫ్యాక్టరీ సమీపంలో రోడ్డు ప్రమాదం సంభవించింది. మినీ క్రేన్ డ్రైవర్ను నెల్లూరు నుంచి టంగుటూరు వెళ్తుండగా రాచర్లపాడు గమేష్ ఫ్యాక్టరీ సమీపంలో టైర్ పంక్చర్ అయింది. క్రేన్ ని ఆపి టైర్ చూస్తుండగా మినీ క్రేన్ ను వెనుక నుండి లారీ ఢీ కొట్టింది. ఈ ఘటనలో క్రేన్ డ్రైవర్ అఖిలేష్ అక్కడికక్కడే మృతి చెందాడు. కేసు నమోదు చేసుకుని పోలీసులు దర్యాప్తు చేస్తున్నారు.